ఈరోజు మన తోటలో ఉర్లగడ్డ చెట్లు నాటున్నాం కదా, అవన్నీ వర్షానికి పాడైపోయినాయి. అందుకని ఆ గడ్డలన్నీ ఇవాళ తవ్వి తీసేద్దాము. నమస్తే అండి, నేను మీ ప్రసన్న. వెల్కమ్ టు సింపుల్ గార్డెన్. ఇవి ఏమాత్రం సైజు పెరగలేదండి, అన్ని బేబీ పొటాటోసే వస్తున్నాయి. చూడండి, ఏమాత్రం సైజు అన్నీ చిన్న చిన్న గోళీలాగా ఉన్నాయి. ఇక్కడ ఒకటి వస్తుంది కొంచెం పెద్ద సైజు. ఇది ఏదో కొంచెం పెద్దగా ఉంది. రెండు దగ్గరికి హర్షారా తీద్దాము గడ్డలు. ఈ పొటాటోస్ని మేమైతే ఉర్లగడ్డలు అంటామండి. కొంతమంది ఆలు అంటారు, మరి కొంతమంది బంగాళాదుంపలు అని కూడా అంటుంటారు. ఇదే లాస్ట్. హర్షారా చూద్దురా. ఇవేనండి, 1 కిలో వచ్చుంటాయి అన్నీ. ఇవాళ బేబీ పొటాటోస్ కర్రీ చేసుకుందాం. Ta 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 ta. Cuci bandel. Ya. హర్ష, అల్లరి చేయొద్దు, గమ్ముండు బా. వాడు వద్దు మళ్ళీ ఎందుకు తీసుకున్నాడు. థ్యాంక్స్ ఫర్ వాచింగ్. ఈ వీడియో నచ్చితే లైక్ చేయండి, మీకు తెలిసిన వారికి షేర్ చేయండి. ప్లీజ్ సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండోయ్.